बाबू बड़ता दाई गेला खेता आला बोले बाबू हाले देखनी आमर लोग पीला काम कर देला कि नहीं कायरा सूर्य बोले बाटा हाँ देखनी मुई जयपुर तानु आइली ची मुई बाबा माँ संग लगा लगी करे आइली ची बोलला ये रिया आमर लोग गोटाई टोकी काम करते ला डेंगी ना की फट्टा ये मेंटा सेटा ये हाले दुई लोग काय सुंदर काम करते लाई बाबू हेले काम करू करू काम करू करू काम करू करू बाबू डायरेक्ट उतलिया उतलिया उठी गलाई बाबू हाँ बैगन बढ़िया आएला बाबू हाँ सारुकांदा बढ़िया आईसी हाले देखनी थे मन उतलिया तो गलाई बाबू मोके बेसी असुविधा आएला असुविधा आएला तो एंती बाबू एंती तो असुविधा आएला खाइटा भाई बोल बाबू ये बे टोकी कर लग जदी तार बाबा माँ तारा भाई बंधु सुनलाई पड़े जदी टाना रिपोर्ट केस बासेल काके तो सही बाबू हाँ मोके सेटा पाई कोई पियाच बाबू ये कमला तो यार रेंगा मिस्त्री ये मना का दुई लोग केंदा केंदा सेटिंग साटंग करी टोकी पिला फटाई लाई बोली कोई बेगी नहीं बाबू हाँ ये टार पाई बाबू वही रे बाबू ये डांडे बाटे जदी नियाय बाटे ले मजाई जाए टिया उठबीसी ना ये टाना टेंशन केस बासेर बोले मोके बेसी डर लागसी बाबू पुलिस भाई बोले बेसी डर लागसी ये आमर रेंगा कोंती समान टेका छिड़ाई गला चले ये बे जाको आसे नेता बाबू ये रेंगा यार की टाइल टाकी रखवा ये गमला नय रे बस बुढ़ा मोर ना कमला ओ सॉरी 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 कमला हाँ तो ही किलो कौन है बोल बेतिस तो ये मु चित्ता बड़ा रो गोटे बुड़ी गाईटी बोली भाबुती हाइटा बोलली चिता बेड़ार बुड़की गाय मोरडी किया बस बुढ़ा तोरा के बुड़ी जाइला रे मोरडी खाया एकटा बाइलक देख के ना पारली समान आसी कर ले दिरली सुपरे हारी बुड़की गाय बसियाते ওই বুড়কি গায় দেখা দিলেন রে বস বুড়া নাই রে কমলা মু আসিলা বেলা টিকে অন্ধার দিছিলা তো হ্যাঁ অন্ধার দিছিলা বস বুড়া হয় রে মোর দিকিয়া তোর বন্ধা করে পালাই লুসকাই জয়পুর ইতি কাইটা সঙ্গাইলিস রে মোর দিকে আমাল কানগিরি কেনে আই দিছিস এ কমলা হ্যাঁ মা ভণজা করে যাইছিলি হ্যাঁ ये जयपुर रे हाँ भला भला फिल्म शूटिंग होची तो हाँ साइड में काम करथली काम करते रहे टोकरा हाथे गोड़े किनबो पुन सत्य भाई तो मालकानगिरी भला भला पार्क अछि बोले देखिबा को आइथिली शूटिंग करिया भाई हे हां शूटिंग करिया का आई देखिबा को आइथिली यार सिनेमा लोग तू काम कर बियाचिस या हां काय काम कर बियाचिस डोकरा ए कमला हां सही नहीं भला भला गीत गाउछि हां ओडिया गीत हिंदी गीत तेलुगु गीत सब गीत जानि छि रे कमला गीत गाइलिस नी ये मां ओडिया गीत तेलुगु गीत ये हिंदी गीत इंग्लिश गीत गाइलिस नी या डोकरा हाले मोर लोग के गोट गीत गाई देख ये कमला तू गीत सुनिबू हाँ गीत सुनबी डोकरा ताले सुनिबू हाँ सुनबी गा
ए कमला हाँ क्या बेका किरिश का गाना सुनेगा क्या? किरीशर गाना सुना न अमिताभ बच्चन गाना सुना मैं सुन भी रहे हाँ हाँ सुनेगा हाँ हो सुने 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 हाँ सुना सुना दिल ला दिया दिल ला लिया ये माँ ए कमला बोलो ना का किया मैं भी अगर हाँ। दुनिया मैं भी अगर हाँ। आगे दुनिया ए कमला प्यार न किया तो क्या किया ए कमला प्यार न किया तो गीत तो गाइलुस समान गाइले खाइ ताबे मोके आरि सिति मिसाइ गुर गाइ बियातिस डोखरा ये कमला हाँ তোতে নটিকে মিশাই কি নগাইলে হ্যাঁ হিয়া মজা হওয়ানি রে কমলা মজা হবনি মজা ছাড়াই দেবি রে ডোকরা মোকে কেসে কুজা বাব নাই মরনা খমলা উল্টা পাল্টা যদি কইলুস জড়াই ভিতর ঝামলা এ কমলা হ্যাঁ আই কাইটা এ সরি কমলা হ্যাঁ তুই মতে মারামারি করনি রো মারবি নাই এ ডোকরা হ্যাঁ মোকে 3000 ডাবু মাগি নি রিলিজ হ্যাঁ হাই ডাবু দেন তোর লাগি বল করব আমার রেঙ্গার খেতে জগটা শুনবি আছি ডোকরা বো সবড়া এ কমলা হ্যাঁ সেই টঙ্কা হ্যাঁ যাই দেবি হ্যাঁ। ব্যস্ত হলি সে বেলে দেবি বলি কেতে দিন না দেলুস হে কাম আইবি বলি কাম না আইলিস রে বো সবড়া ডাবু দেন এ কমলা তুই জমা ব্যস্ত হইল তোতে মু ফোন পে রে ফটাই দিবিল ই মোরটি কি আরি ডাবু না দেলা পরা ডিসি আছে এবে 3000 টাকা ডাবু ন তেলে মই ডাবু 3000 টাকা চিট দে ন মারলে মোর না খমলা নয় তুই ডাবু দেলা পরা নোটিস দিবি नहीं आके उनके कोणती घर गुरा जगह ना मिलला केंता मोके आले कोयतास रे आय मोर इंद्राबास घरे पे पकाय सिला पकायला घर जगह देती मागी देती मुई देखनी आले कोणती नहीं मुई हिंडवा बाटे आका आराम करला चत एंटीटा देखबा का तमका बड़ सरदा लागसी नहीं यार छने चालो कमला तुई কোন এই বললিস নিতা মুই এটা কার ঘর বুয়ারি বলতেরলি আন্ডরা চন্ডি নইলে ছনেক মুই নরেলে কাই পালন ভার করলুস নি রে তুই তোর রায়া মুই এ বুদাই বাপ নাই তোকে জোয়ার লাগো শান্তি বাপ নাই মুই সদরম কথা কই দেবি শুন কাইটা শুনবি হ্যাঁ কই দিলেন শুন আমি গো ডোকরাকে 3000 ডাবু দিলু কি নাই হ্যাঁ হেলে মই ডাবু 3000 দেবিস কি নাই রে ডোকরা আনল 3000 ডাবু চিটতে মারবি বললি বল কাইলুস নাই সৎ কথা কইলিন রে ক ক ক হ্যাঁ হেলে ডোকরা তো ডাবু দেলা পরা নোট দিছিলা হেলে মই একে মান্ডাকে মারবার 3000 ডাবু ছিটলা পরা মান্ড মারবি বললি হ্যাঁ সমান দুর্গা রূপ ছাড়ি করি কালিঙ্কা রূপ ধরলি হ্যাঁ কালিঙ্কা রূপ ধরি কর জনপরকার মান্ড মারতে রেলি রে হ্যাঁ মুই মান্ড মারু নাই কি মোর মান্ড के संभाल के ना पारला टोकरा डोकरा हाँ मोर मांड के संभाल के ना पार कर तो अंति दौड़ी देला रे हाँ अंति दौड़ देले रे मुई माहिती तो किलो काय उपाय करबी की रे हेले तोर माटी के डोकरा संभालबा के ना परला हाँ रे डोकरा संभालबा के ना परला सिना हाँ যদি রিসাই করি পাসলি দেইতা हाँ ডকরা লগর মাঠ জানুস কাই हाँ কেনতা মারতা वही कार मारता 3 পাল্টি মারতু সেন্তি মাঠ মারতা ओ আলে কোন ডকরার কথা কইলিস हाँ, না ছন दे, দেখবি दे, তা दे।
এরে মূর্খ ডকরা তুই ঠেঙ্গা ভাই না চুপ রেঙ্গা ভাই রেঙ্গা সরি রেঙ্গা ভাই না হ্যাঁ ফটকার নইলে তোকে তো তোর ভঞ্জা ঘরে জয়পুর ডুরকা উঁচাই নেইরলা ইতি আমার মালকানগিরি আর কাই চাটবা কাইলুস কি রে ডোকরা তোর ঘর বসল্লা বিতি কাইটা করবা কাইলু আছুস ঠেঙ্গা ভাই না আর ঠেঙ্গা ভাই না সরি রেঙ্গা ভাই না দেখলুস নি নাই দেখুছি 6 নম্বর চপল হ্যাঁ ମୁଁ କ'ଣ ଭାବୁଥିଲି ମୁଁ ଗୋଟେ ପୁଅକୁ ଖୋଜିବାକୁ ଆଇଥିଲି କାଇଟା ଖଜବା କାସିର ଗୋଟେ ପୁଅକୁ ଖୋଜିବାକୁ ଆଇଥିଲି ଆଉ ଆଇଲା ବେଳେ ଖୋଜି ଆଇଲା ବେଳେ ଇଏ କରେଣ୍ଟଟା ବି ଫଟିକିନା ପଳେଇଲା ତ ମାଇକିନା ସହିତ ଟିକେ ଧକ୍କା ହେଇଗଲା ଆଉ শর্ট লোক সে সেই তুস ডকরা তোকে আর কে না মিললে দেখনি আলে মোর রমাইজি ধরা পড় রবার তুই কাকে খজবা কাইলু আছুস ମୁଁ ଗୋଟେ ପୁଅକୁ ଖୋଜିବାକୁ ଆଇଥିଲି পিলা খজবা কাইলু আছুস তোকে তো তোর মাইজি আবকা 1.5 মাস তোর ঘরে রেলা তোকে ছাড়লা আরি পলাইলা কোন বাটর পিলা ফুটাইলু সার খজি বললিস নি ঠেঙ্গা ভাই না তোর সরি রেঙ্গা ভাই না ମୋ ପୁଅ କଥା କହୁନି আরে কার পিলা খজি বললিস নি ମୋ ଭଣଜା ঘন্নমালি তোর ভঞ্জাকে জানবে কি নাই বড় পেটা বড়ি ভাজা খাউকে সিজলা অন্ডা নইলে হাত না ধোয় ভাত না খায় হ্যাঁ আজ বড়ি বাজায় বলবা খুদের গুড়া খুদাই নিলা হ্যাঁ আরে কাটে কিনে খজি বললিস নি ଏ ମୋ ଭଣଜା ତା ଶଳା ସୂର୍ଯ୍ୟକୁ ମୁଁ ଖୋଜିବାକୁ ଆଇଥିଲି বড়ি গেল খাইটা বললা ये डकरा एनके हाफ माइंड हेते आइलानी কেনটা কমলা বললা কোন আলে সূর্য খজি বলছি আজপুনি ইয়াই সকাল পাইলু তো লইবাটাকে তাকে জমরা জায়গা ভেটেই না পারলানি ডকরা তাকে ধরছিবে ଏ ঠেঙ্গা ভাই না তোর ସେ ସୂର୍ଯ୍ୟ କଥା କହୁନି ମୁଁ ମୋ ଭଣଜା ଖନ୍ନମାଳି ତାରି ଶଳା ସୂର୍ଯ୍ୟକୁ ଖୋଜିବାକୁ ଆଇଥିଲି ওহো তোর ভঞ্জার সোলার নাম সূর্য হ্যাঁ তা কাইগেন খজি বললুস নি কাইগেন খজি বললুস নি ଇଏ ଶଳାଟା ସବୁଦିନ ମଦ ପିଉଥିଲା হ্যাঁ ତା ଘରେ ତା ବାପା ମା ସହିତ ତା ମାଇକିନା ତା ପୁଅ ସହିତ ଇଏ ଝଗଡ଼ା ହେଇକି ଘର ଛାଡ଼ିକି ପଳେଇ ଆଇଛି ଆଉ খাই নাও বললি ସୂର୍ଯ୍ୟ জয়পুর তার ঘর হ্যাঁ সূর্য বললে আমার আই পিলা কয়লা নিবে কাই আমার লগে সে বেলচা মারুকে এক কয়লানি ওরে বাবা মার সঙ্গে লাগি করে আইনি বললা এবার মাইতি পিলা আছে তো বলছি এ ডকরা বড়ি গেলা তেনে যদি মাইতি পিলা আছো তার এনে এটো কেনেলা আজ বলতে এর উপর দাঁড়াই গেল রে ধান্দা এসে কি এটা উপর উল্টা বাটে পাল্টি মারবার এসে বড় জাটি গেল রে গানে বড় দাঁড়াই ସବୁ ତୁମର ଫୁସୁର ପାସର କଥା ଶୁଣିଦେଲି ତମେ ଗ୍ୟାରେଣ୍ଟି ଜାଣିଛ କହିଦିଅ ନହେଲେ ଥାନାରେ ପୁରାଇ ଦେବି এ রেঙ্গা এ গ্যারান্টি কোনাল টানা লগ নেই করে কেস বাস করছিবে নিয়ে বাটেলে সমালতেছি না এ টানা টেনশন বলে মগে বেশি ডরছে যা কাই কই দেশন তরালে ছেড়ি যাও যা নইলে গ্যারান্টি আমাকে 2 লক্ষ থানা লগে ভর্তি করছি তুই তো জানুস রেঙ্গা এ বাটে যদি চোখে ন করলা বলে আই বাটে যাই গর নকে 15 করলা বলে মোর মা রানীটা দাটা নানক পুরবাটা পুরিয়েছি এককি নাইবা ভিতরে যা কই দে একা জানিস কাই জাকি জোকে आपका जाकी बोलुस निबे हाँ इसका जाकी बिंग कलियाटा हाँ इसका जाकी नल चिड़िया जाकी पान राजा पान रानी लोग मजाई के पाइसी सेटा सेकंड हैंड लाइफ भेसी तू ना जानू जा कोई दे मुई कोई भी हाँ तुई তুই कोई কো তুই কো কই দে कोई दिला नहीं कोई दे তোর ভঞ্জা সালার সূর্যর না সূর্যর বিষয় লগে সবু জানুছি না ডকরা हाँ जानू কইবাটা কই দিতিক মোর মাইজি লগে 3000 ডাবু কাই পাই মাগি নেলুস রিটার্ন দেবাটা নাই কি আমার লোক কাম করবাটা নাই সে পয়সা দেলে কইবি নল কইবি নাই ए रेगा हाय 3000 डाबू बुड़ी गेले बुड़ी जाओ रे मातुर कोई दे रे तोके जुआर लागो ये 3000 पाई 3 लाख टका लगाए बारेसी ये वकील काई गाडा मंदर दर तो 3-4 लाख सारी जाइसे टाना स्टेशन ए তুই ডাবু বুড়াই বাবা টাকা বসলু আছিস बेगी कोई दे লগে আও ডকরা এ পাখ কইবি লগে আইলে তো কইবি কাই গাঁও জাগর লোক শুনত বল কইবি যাও बेगी कोई दे
স্পিড কইবি শুন তোর ভাঞ্জা সোলার না সূর্য গ্যারেন্টি ফটকার নইলে ঘরে লাগা লাগি হেলিয়াছে বললাম আর তোর মাইজি পিলা নাই বললাম কে সেমতি কইছি হ্যাঁ তোমার লগে মই কাম করবি ঘরে লাগা লাগি হেলি কোনতে যাবি কোনতে রেবি বল লাগি না টাকা মিস্ত্রি কাম লগত জায়গা মিশাইলো এলে মিশাইলো শীতে তিনটা টকিয়ার কাম আইতে লাই টকিয়ার কাম করতিলি হ্যাঁ কাম আসু আসু বলবো মস্ত সুন্দর টকি গটরালা তার সঙ্গে কেডবেল কাতি আড়কাই আবার কাইকে আমার কাম করবার লগে কাতি আড়কাই করে 3-4 দিন আখি মারামারি হইতে লাই টকরা আখি মারামারি হউতিলি হ্যাঁ আখি মারামারি হউ হউ তো মন রাজা রাজি হই যাবে কি রে मन राजा राजी हल्ला का तो कट दिन पर मास का 1.5 मास गला भीतर टप न धरला उतलिया भागला উতলিয়া ধরি কি পড়াইছি हां ইরে ছড়া তাহলে তো সিয়াড়ে তা মাইকিনা পুଅ ଅଛି ଆଉ ଏପଟେ ମାଇକିନା ରଖିଛି हां হ্যাঁ रखला चे तो रखला चे पिला टोकिर फुटाई लाबे ପିଲା ଟୋକିଆରି ହେଇଛି हां ଇରେ ଛড়া ତାহলে ଏଠି ବି ଆସି କିରି କିରି କରିଛି किरिंग किरिंग नहीं ने गुरुंग गुरुंग करी ताकर घर राजा पर आचे बे ହେ ତାଙ୍କରି ଘରିଆକେ ରହୁଛି टोकी घरे आकाचे ଇରେ ଛড়ା ତାହେଲେ ତାଙ୍କ ଘର ଗୁଡ଼ି ତା ବାପାଙ୍କ ନାଁ କଣ तार बाबर न टोकिर बाबर न ହଁ दिवाकर ଦିବାକର हां ଆ ताकर घर देखलु अचुस की पास मिसबे ପାଶରି ଯାଇଛି ମୁଁ ଜୟପୁରରେ ବେଶୀ ଦିନ ଥିଲି ତ तो ई जयपुर जई तोर भंजा लग मस्त हीरो पर रेलु सर कोंती हमर गांव तक दिन आई तेरले न पासरुस হ্যাঁ ताकर घर देखाई देबी হ্যাঁ মতে গ্যারেন্টি তা রাস্তাটা देखाई देबी রাস্তাটা দেখাই দিয়া हां एबार तक হ্যাঁ सीधा जीबुस की नहीं সিধা सीधा गाले रास्ता देखाइलार नहीं खटबी बोलला पर हुआ चुस না ভাই না हां কোন এমতি রাস্তা দেখান্তি বুড়া লোকটা গাড়টা বাটা ভাঙ্গি জীব তাহলে देखाई तेरलियर तुई ना देखाइते पलाई तेरलियर का बिगी खटबी बोल দৌছ हां ठेली देलाई सीधा गाला उतर रे হ্যাঁ डेबरी बाटे अंति किंदरी देबुस 3 पाऊ पर ওহো লেফট সাইড हां हां आ देसियार कोन तो डेबरी बाटे हां हां বুঝি গলি तो काया का नहीं गली फटकार नइले बोल के बोल कोई देला करे बुके मारसी अच्छा से लोग गला उतरे হ্যাঁ मई अंडरा छक गट पड़सी মাই অন্ডরা ছক हां সেইটা পড়ি কি ছক तीनटा जकना रास्ता के मई अंडरा छक बोलबो ओहो देसियार तीनটা ছককু মাই অন্ডরা ছক हां বলতি छका खेटलुस बुझनी बाटे किंदरी करी देखबुस फुट्टी करी बरग छक डिससी বড় গছ हां হ্যাঁ से लगे আছে घुसरी कुड़िया पर घर গুসরি কুড়িয়া हां তাহলে তো গন্ত থিব फटकार बाती करबो सीती खेटले लगे गंतसिया चले सी लगे आकाचे दिवाकर घर ओहो সেইটি অছি দিবাকর ঘর से घुसरी कुड़िया तो ताकर घर আর কাই বুঝি গলি রেঙ্গা ভাই না বুঝি গলি আরি মারলুস কি গালগুলা ফটতা মারবি এ রেঙ্গা ভাই না ये एड्रेस देवर आपनको बहुत बहुत धन्यवाद হেলা যে টকরা सुन काई से दिवाकर घर पाली के बीबा घर आरियालान देख सीती जाई भिड़ दे रे बसाई बाघरारी होची हां ताल तो बढ़िया चिकन मटन है दिबा तो रया के नहीं थे बरी ए फटकार नइले भले के बोल देखाई देलक चिकन मटन बाटी भिड़ से चाबे टकरे तुई बेगी जा रे लकड़ी पड़ता কেনটা তেরে বি डकरा तो के काय महीने लगाइला कोनी छन এ মা এন্তি বাপ নাই রেঙ্গা भाव नहीं रहेगा एबे गट 10 मिनट लेट है तो हेले तो ये लोग कटा चुटता सबे হ্যাঁ জিবারে আমি কোন দিনে যাইতি বে রেঙ্গা जाती के बे হ্যাঁ ওই রে রেঙ্গা হাল দেখ নিয়ে যদি এ টকি পিলা করবার বলে জয়পুর বাটর লোক যদি মালকানগিরি বাটর লোক যদি 2 বাটর লোক যদি মিশলাই আপকে কেনতাইছি मरीच कुटला पर कुटवाई जागरत हीरा है थर গুন্ডাইছি तुई तो एक मिस्त्री काम लग जगह दे वाई कोरडा कुकुर के ওই রে মুই জায়গা দেলি মুই এন্তি করছি বল জানি কি जाने की तोर पाई बोली सब ये काम नसला আছে এ রেঙ্গা মোর পাই নসলে নসবে সিনেমা তোর এ টানা টিসনে বাজা কমি দিনার ওরে ना रे बाटा नय मोराडा रिसिमिटी के बगटा तुई कइलु सुनी की रे ইয়া মুই কইবি রে আমার रंगा दे काली 3 कुंटल राड बिकला पर दिन 50 टा सीमेंट बिकला बोल तुई कइलु सुनी काय ইয়া মা মুই কই নাই রে মুই গট কইবি কি নিজর মাই জি বাইলে করি कोई नहीं तुई कोइलाक तो लोक जानलाई नल के जानता है से लोकारी मके अब गांव जाकर लोक मीटिंग बसवार अछि रेंगा को डाकवार अछि बोलतर लै হ্যাঁ এলে তো আমকে এ গোর কুড়ি আমন টাকা ন মিলেনি ये मिस्त्री काम ছাড়ি দেউ আর কি মালকানগিরি ছাড়ি দেউ আর কোরাপুট বাটজু
এতকে মাঠে পয়সা পত্র খাই মশান নেবুবে জুতেনে জু দোকান জায়গা বাড়ি কেনি কর দোকান বাড়ি মিশে বনাই করে রে ঠিক পালন ভার করলিস কমলা হ্যাঁ। আই বাটে গট যাই করে বিজনেস করু নাকি হয় জাগা বাড়ি নুয়ারে ঘেনুম ই আমার মালকানগিরি ছাড়ি করে রাতারাতি ভারবার আছে মাথা হ্যাঁ আজিকালি এক ছাড়ু ইয়াতে হ্যাঁ দোকান বাড়ি বললে সিনা নাই রে সেটা নাই হ্যাঁ ডাইরেক্ট ঢাবা হোটেল গোটে বানাও ডাবা হোটেল হ্যাঁ ইয়া মা ডাবা হোটেল তো কাই সুন্দর নুগু নুগু রকম রকম বাস শাক রাঁধ বাড়াইছি রান্দা বারিছি নাই কুটু কুটা খাই বারিছি মোটা রোটা হে বারিছি যেতকি বিগলে সেতকি সাউকার হে বারিছি হ্যাঁ নাকি বিগবার রেছি বলকাটা আমি খাইবার রেছি আরে যদি বলকলা বল কুকুর কুত্তে গিতে বাড়াইছি সেবাটা জিবু তো জিবু আমার বানি মূর্তি চেঞ্জ হয়ে যাব হ্যাঁ যদি মালকানগিরি লোক যদি খাইবা খেটলে গ্যারান্টি চিনবাই নাকি চিন ভাই বলে কায়টা এ মিস্ত্রি কাম লগছি না মুই মোর নাও রেঙ্গা বলে ডাক ফুটারে লাগে মোর নাও আর সি লোক না রে নি তোর নাও পকাইবি কমলা ডাবা হ্যাঁ হ্যাঁ মাইজি রাশির বলে নাই কি বড় রাশি রে সেটা এবে জন লোকে ঠিক দেখ হ্যাঁ রাজ শাসন লগে সমান এমএলএ এলে মাইজি টকি হ্যাঁ সরপঞ্চ এলে মাইজি টকি নেবর এলে মাইজি টকি ওয়ার্ড নেবর মাইজি টকি সেফটি নেবর মাইজি টকি সব তো মাইজি শাসন। সব মাইজি শাসন চালা আছে মোর নাও যদি ফটলে হুমর কোট না যাওতনি আর ডাবুগা না যাওতনি আর জরিগা মিশা না যাওতনি সমান আমার হোটেল লোকে বলতে বাইরে আই ভাই রাতারাতি ভর কমলা বেগিছু